และสิ่งที่ท่านนั้นเคยคิดเคยฝัน เคยปรารถนาเอาไว้ บ่ว่าจะเป็นบ้าน รถ ที่ดิน และทรัพย์สินที่มีค่าต่างๆ ก็จะกลายเป็นความจริงอย่างแน่นอน สวัสดี ผู้มีบุญบารมีเศรษฐีทั้งหลาย ว่าที่เศรษฐีหน้าใหม่ในวงศ์ตระกูล คือท่านที่เกิดในลัคนาราศีสิงห์นั้น พิมพ์คำว่า สาธุมาสามครั้ง พร้อมเดือนเกิด ปีที่ท่านเกิดมา เพื่อส่งกระแสบุญเหล่านี้ ไปทั่วสากลโลก เพื่อให้คนที่เกิดในราศีสิงห์นั้น ได้รับความโชคดีตลอดชีวิต และชีวิตนั้นจะมีแต่เงินแต่ทองเหลือกินเหลือใช้ และชาวราศีสิงห์นั้น ดวงชะตาวาสนา จะเป็นทูตเทวดาลงมาเกิด จะเป็นคนที่มีบุญวาสนาดีหลาย จะมีเทวดุจเทวดา และสิ่งศักดิ์สิทธิ์ จะมาหนุนนำชี้ทาง เฮ็ดให้คนที่เกิดในราศีสิงห์นั้น ถูกหวยรวยทรัพย์รวยโชค และจะมีโอกาสสูง ที่จะถูกลอตเตอรี่ รางวัลที่ 1 ถึงว่าดวงชะตาของคนที่เกิดในราศีสิงห์นั้น จะปิดตาจับ หลับตาซื้อ รางวัลที่ 1 ก็จะเข้ามาหาอยู่ดี จากดวงร้าย จะกลายเป็นดวงดี จากดวงที่บ่เคยมี ก็จะกลายเป็นดวงมหาเศรษฐี ร่ำรวยเงินแสน ร่ำรวยเงินล้าน สิ่งที่ท่านนั้นเคยคิดเคยฝัน เคยปรารถนาเอาไว้ บ่ว่าจะเป็นบ้าน รถ ที่ดิน ทรัพย์สินที่มีค่าต่างๆ ก็จะกลายเป็นความจริงอย่างแน่นอน ก่อนที่จะเข้าไปรับชมรับฟัง คำทำนายดวงชะตานั้น ฝากทุกท่าน กดติดตาม และกดกระดิ่งแจ้งเตือน เพื่อเปิดทรัพย์รับโชค เพื่อเปิดดวงเปิดชะตา และเพื่อจะบ่พลาดคำทำนายดวงชะตาใหม่ๆ จากช่อง 12 ราศี ดวงมหาเศรษฐี หากชาวราศีสิงห์นั้น อยากให้ดวงชะตาวาสนา โดดเด่นสุดๆ และโดดเด่นตลอดไปนั้น หมอดูขอให้ทุกท่าน จงพิมพ์คำว่า ข้าพเจ้าอยู่ในคลื่นแห่งบุญ ข้าพเจ้าเป็นคนโชคดี เขียนลงใต้คอมเมนต์นี้ หากท่านพิมพ์แล้ว หมอดูขอแสดงความยินดีนำทุกๆท่านด้วย ชีวิตของทุกท่านนั้น จะพลิกผัน จากดวงร้าย จะกลายเป็นดวงดี จากดวงที่บ่เคยมี ก็จะกลายเป็นดวงมหาเศรษฐี ร่ำรวยเงินแสน